বাংলা সুন্নি মিডিয়া, আহলে সুন্নাত ওয়াল জামাতি একমাত্র মুক্তির পথ। بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. حامدا ومصليا ومسلما. أما بعد، فقد قال الله تعالى في شأن حبيبه، آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلى الله على سيدنا، اللهم صل على مولانا محمد سيدنا يا رسول الله، حبيبي، خالق یکتا তুই, বরগুজিদা জুলজালালে পাক বেহামতা তুই। اللهم وعلى آل سيدنا. عمہ زادا شاہ مردان حضرت شیر خدا، عمہ زادا شاہ مردان حضرت شیر خدا، فخر فرزند بنی آدم ذبیح اللہ তুই। اللهم بسم الله الرحمن الرحيم. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة. صدق الله المولانا العظيم وصدق رسوله النبي الحبيب الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. رب صل وسلم وبارك عليه. উপস্থিত চট্টগ্রাম জেলার চন্দনাইশ থানার উত্তর হাশিমপুর বদ্দার পাড়ার আলহাজ ওহিদুর রহমান সাহেবের ব্যবস্থাপনায় শুভ আকিকাকে উপলক্ষ করে অদ্যকার আজিমুশান নুরানি ইমানি ইরফানি ঈদে মৌলুদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলের সম্মানিত রৌনক হযরতুল আল্লামা জনাব মাওলানা ইরফানুল ইসলাম সাহেব কিবলা মাদ্দা জিল্লুহুল আলী এতক্ষণ ধরে পুরজোশময় বক্তব্য পেশ করলেন উদীয়মান তরুণ বক্তা, মুজাহিদে মিল্লাত, ওয়ায়েজে শিরিঁ বয়াঁ, ফাজিলে নওজওয়ান, আমার স্নেহধন্য ছোট ভাই হযরতুল আল্লামা মাওলানা মুহাম্মদ ইদ্রিস আল কাদেরী মাদ্দা জিল্লুহুল আলী। আজকের মাহফিলে রাতের কনকনে শীতকে আলিঙ্গন দিয়ে 12টার কাঁটা প্রায় কাছাকাছি, ছুঁই ছুঁই মুহূর্ত। আল্লাহ যাদেরকে তৌফিক দিলেন আসার বসার, যে মুনিব মাওলা স্বল্প সংখ্যক হলেও নবীর আশেক প্রেমিকদের বহরে আমার মতন একজন গুনেহগার নালায়েক দুটো কথা বলার সুযোগ পেলাম। চট্টগ্রাম জেলার এই চন্দনাইশ থানাতে এসে মোস্তফার গোলামের মধ্যে কেরামান কাতিবিন দ্বারা লিপিবদ্ধ করাবার একটা কলমের খোসা আমলি জিন্দেগির মধ্যে তৈরি করার সুযোগ পেলাম। আমার মতন একজন নাচিজ এত বড় সুযোগটুকু যে পাওয়া, নিশ্চিত মুনিবের দরবারে একটা শুকরের সেজদা আদায় করা। আমার পক্ষ হয়ে একটিবার বলুন না আলহামদুলিল্লাহ। আপনাদের শুকরিয়া আদায় করছি, যারা আরামের বিছনা ছেড়ে, বউ বেটির মহব্বত ছেড়ে, টিভির পর্দা ছেড়ে, যে মদিনাওয়ালা রসুল এক নয়, দুই নয়, 63টি বছর কাঁদতেন, এখনো কান্নায় আছেন। কিয়ামতের ময়দানেও আমাদের জন্য কান্না ভেজা চক্ষু নিয়ে উঠবেন। সেই নবীর ঈদে মিলাদে মুস্তফা সাহেবুদ দাওয়াত ওহিদুর রহমান সাহেব, শুভ আকিকা মোহাম্মদ মইনুল ইসলাম ইনান, মইনুল হাসান ইনান, মারহাবা বলেন না। দাওয়াত আলহাজ ওহিদুর রহমান সাহেব, আপনাদেরকে কনকনে শীতের মধ্যে ঘুম থেকে জাগ্রত করায় মোস্তফার প্রেমের রশি দিয়ে টেনে আনতে লাগলেন। সুবহানাল্লাহ বলেন না। আচ্ছা বলুন তো, আকিকা বলেন, খতনা বলেন, নাম থোয়ানি বলেন, ম্যারেজ ডে বলেন, শুভ মেহেদি রজনী বলেন, আপনার আমাদের স্বাধীনতা দিবস বলেন, যতই কিছু বলি না কেন, যারা আহলে সুন্নাতুল জামাত, ওদের একমাত্র ঈদ হলো ঈদে মিলাদুন্নবী। ঠিক কিনা বাবারা? আমি কি কিছু কথা বলবো? আপনাদের এখানে যদি গাঁ এলাকা, তাহলে আমি বলবো, কিন্তু আমাদের জন্য গাঁ, আপনাদের জন্য গাঁ এলাকা না। আপনারা মেইন রোডের পাশে, আমরা মেইন রোড থেকে অনেক ভিতরে। আর এখান থেকে ডাক দিলে মেইন রোড, আপনাদের ওয়াজ শুনতে লাগলাম আমি, সুবহানাল্লাহ। মানুষ দাঁড়িয়ে দাঁড়িয়ে ওয়াজ শুনতেছে, আমিন বলেন না। সেই জন্য আমি বলবো যে মাইকের আওয়াজ যত যাচ্ছে, যে নবী 63 বছর কোরবান করে দিলেন, কলিজার টুকরা নাতিকে তলোয়ারের তলে দিয়ে দুই টুকরো করে দিলেন, আমরা তো চাইর ঠেঙের জন্তু না। জনাব ওহিদুর রহমান সাহেব দাওয়াত নিজে সাকসেস হয়েছেন, বাকি সাকসেস যেখানে বাকি সেটাও ঠেকা থেকে উদ্ধার হয়ে যাচ্ছেন। আর খোদার কসম, আমি একটা বিনয় শুধু আপনাদের কাছে তুলে ধরতে চাই, শুনতে রাজি? যারা আসলেন তারা বড় কপালওয়ালা হয়ে গেলেন। আপনি বলবেন যে আসাদ রাজা সাহেব, মানুষ হম দেখতে লাইগ্গুন দে, হনো দেখতে লাইগ্গুন নি? আচ্ছা, আরো বড়দিনের স্বার্থ যাবে, বুঝলেন না? আর এই তোর টিয়ার বাজার যুগে যুগ দিবে দিবে, ঠিক না বেঠিক? মানুষ অনরা আইলে অনরার লাভ, আর কোনো ক্ষতি আছে না? এক্কানা বড় গরি হন না। বরঞ্চ মানুষ বেশ দেখিলে ওয়াজ বেশি গইজ্জুম, হম দেখিলে হম গরি ওয়াজ গরি রাখবি। আর কোনো ক্ষতি আছে না? আর আসান না জানো, চিনন তো হনিলে বাপ্পা এটা নাই, বেয়াক্কুনে বালা গরি চিনন। আমিন না কইবেন? এতল্লা বাপ্পা অক্কলে কিনি গরি মনোযোগ দন। আর বাফ ইবারে আঁই ধন্যবাদ দিদ্দি, মোবারকবাদ দিদ্দি, আলহাজ ওহিদুর রহমান সাহেব। ওয়াজ আন্দাজ লেখা হইতে লাগবো, ইবা দোয়াত ফাইদা হন, ইবা এন্দি ন দে। আঁরে দোয়াত দিতে অনরার মুজিব সাহেব, সুবহানাল্লাহ। যিবারে বড় ভাই হিসেবে সম্মান গরি, আঁর বাপ ইবারে রুহানি ফোয়া বুলি হই। এতল্লাই আঁইও আক্কা। এই কারণে ইবার মহব্বতর কারণে আজিয়ার দাওয়াত। কিন্তু আমার যেডে বাগর বাড়ি রাখে, এত চেষ্টা গইল্লাম, মনে গইজ্জি 2 ঘন্টার ভিতরে পৌঁছি যাই। এডে দেখতে হনো অবস্থার মধ্যে হরুলডাঙ্গাত্তুন আজি এতেক্কেন গাড়ি, বেশি বার ন হনো। এতিন গাড়ি করতো না। তইলে বুঝলাম তো আল্লাহ পরীক্ষা আঁরাত্তুন লইয়ে, অনরাত্তুন লইয়ে। এডে হতক্ষণর ঘরত পৌঁছাই দিবো, ডায়াবেটিস বাড়ি যাইবো, ব্লাড প্রেশার বাড়ি যাইবো, বউর মায়া বাড়ি যাইবো, ফোয়ার মায়া বাড়ি যাইবো, আগামী হালিয়া বন্ধু বান্ধবর গপ গুজার বাড়ি যাইবো, ঠিক না বেঠিক? এতল্লাই ইবারে আল্লাহ ঘরত নিবো, ঠিক না? খোদার কসম, যিবার লাই জান্নাত দিবার লাই মনে হইবো, ইবারে আজিয়া ঘুম থাকতে দিবো না? এতল্লাই আঁই উগ্গা প্রস্তাবনা দিতাম চাইদ্দি। আজিয়া শুভ আকিকা উপলক্ষে আঁরার সাহেবুদ দাওয়াত আলহাজ ওহিদুর রহমান সাহেব, মোহাম্মদ মইনুল ইসলাম ইনানর, হ্যাঁ, মইনুল হাসান, অনরা ইসলাম লিখন দে। মইনুল হাসান ইনানর শুভ আকিকা, ইয়ান দি এক্কা শারে মুস্তফা, সুবহানাল্লাহ। যে আকিকার দ্বারাই গুরু গুরু বাচ্চার হায়াত বাড়ি দিবো। সুবহানাল্লাহ। বিমারত্তুন শেফা পাওয়া যায়। মুনিবুর দরবারর মধ্যে ফোয়াইবার জামিনদারি লওয়া যায়। সুবহানাল্লাহ। ইয়ান আকিকার খুসুসিয়ত। সুবহানাল্লাহ। সুবহানাল্লাহ। হনো দুঃখ, দুর্দশা, মুসিবত থাইলে আল্লাহ ইয়ান সরাই দেয়। সুবহানাল্লাহ। যদি আরো আলহাজ ওহিদুর রহমান সাহেবর মতন এরে এমনি গরি আকিকা গরি যান। আলহামদুলিল্লাহ। এরে এমনি গরি নগরত তো হাজার হাজার আছে না? বন্ধুরা, বাবারা, ভাইরা আমার, সে কারণে আকিকাকে উপলক্ষ করে আমার বাবাজি সাজাইতে লাগলেন ঈদে মিলাদুন্নবী, ঠিক কি না? আর অজস্র মানুষ আরামের বিছনা ছেড়ে, বউ বেটির মহব্বত ছেড়ে চলে আসলেন। এখন আপনাদেরকে নিয়ে প্রথম কিছু আলোচনা এসেই গেল। আমি আমার ছোট ভাই হলেও ফন্না তাজা আছে, ঠিক না? গন্ডা কি? কে আর ভাই বেরাদর, কে নাতি, কে আর আপনজন, এই তো। আমি অনা চাচা, তো আজিয়া মুখে দেশে তো দেখি। আলহামদুলিল্লাহ। যেতে লেন্দরে ধরি ওয়াজা দিবে, কণ্ঠ তো আর ন হুনিলাম। সুন্দর তকরির সরদের, মাশাআল্লাহ। আল্লাহ ইতারারে সুন্নিয়তর কর্ণধার হিসেবে তৈরি করুক। আমিন। অনরা দোয়া ন গরিবা? এলাকার নাম বুড়া ন অইব। মা বাবার নাম বুড়া ন অইব। আরে মা বাবার নাম বুড়া ন অইব। আজ তকদির বলে গিয়ে হন না, সুবহানাল্লাহ। বন্ধুরা আমার, ছোট ভাই যখন আমার পাশে, একজন মুরব্বী আমার পাশে, ওলামায়ে কেরামরা যারা আছেন, ঈদে মিলাদুন্নবী করা কোন মুফতি কি ফরজ বলতে পারবেন? ওয়াজিব বলতে পারবেন? কিন্তু আজকে আলহাজ ওহিদুর রহমান সাহেব আকিকাকে উপলক্ষ করে ঈদে মিলাদুন্নবী সাজাইলেন। বন্ধুরা, ঈদে মিলাদুন্নবী করা ফরজ না, ওয়াজিব না, না করলেও কোনো সমস্যা নাই। কিন্তু বন্ধুরে, রাতের গভীরতম মুহূর্তে চট্টগ্রাম জেলার চন্দনাইশ থানার আলহাজ ওহিদুর রহমানের আঙ্গিনায় বসে হাসান রেজা মানুষ কম দেখলে নাকি? বাবারে, না, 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 একজনেই হাজার জন। জোরে বলুন না সুবহানাল্লাহ। আঁই ফইল্যা মাহফিল যেনত্তুন উঠি, যদিও বা ইতারার ওয়াজ কেন আগে, ইতারার মাহফিল ইয়ান এক নাম্বার। ইতারার মাহফিল এক নাম্বারর মাহফিল দেই, প্রথম যিয়ান উঠি গাউসে পাকর আস্তানা হরুলডাঙ্গা। 40 মিনিট তকরির গইজ্জি। অন্তত দিন মতো মানুষ অইলো 10,000-র ঊর্ধ্বে। সুবহানাল্লাহ। এডে হুবহু। দ্বিতীয় নম্বর প্রোগ্রাম সৈয়দপুর। আমি কে সাথ দে। কারণ আছে, কিল্লাই যাই, আমি উত্তর দিই, ভালো নাই। সৈয়দপুর, 37 মিনিট। বুড়ো ইবার চেহারা দেখি হাতে আছে, খেলতে কিছু দিল, মানে, কারণ ইবার বাইরে যাবে, তো দিয়ে আর বড় ডেঞ্জারাস। হুজুর, আঁর ইজ্জতর খরচ নামার জন্য। আঁর ইজ্জত যাইবো গই। তাইলে বদ্দারে প্রোগ্রাম তো মানুষর লাই ন ফারি। একখানা 1 ঘন্টা, একখানা 40 মিনিট। ইতারা যাইরে হনো মতে মিলে বেড়া। আধা আধি সারি দি। যাতে ফেরার মতো মানুষ ঢুকে। আর এল্লে হইতে তো নমাজ তো আমার বাজিরে মাহফিল শেষ করে যাও, আঁরে মাফ করে দিন। অবশ্যই বলা। ইয়াজের তো আইরে ফাঁকে লাই। অনরা শুভ সংবাদ লন। খোদার কসম, জিব্বা আঁর হাড়িবো দে, অনরা কি শপথ গইজ্জন না? শপথ আঁই গইজ্জি দে। আমিন হন না। আমিন। ফরজ না, ওয়াজিব না, না করলেও কোনো সমস্যা। হাজার হাজার বাতিল ফিরকারা ঈদে মিলাদুন্নবীর মাস কখন আসে, কখন চলে যায়, খবর আছে? নাই। আপনার ঈদে মিলাদুন্নবীর রবিউস সানি মাস গাউসে পাকের ওরস কখন আসে, কখন যায়, খবর নাই। মোহরম কখন, কখন শেষ, খবর নাই। ওদের কিছু হচ্ছে? আর আমরা ফরজ না, ওয়াজিব না, না করলেও কোনো সমস্যা নাই। খোদার কসম, বন্ধুরা, আজকে চন্দনাইশ থানার সাহিবুদ দাওয়াত ওহিদুর রহমান সাহেব আকিকাকে উপলক্ষ করে ঈদে মিলাদুন্নবী সাজাইয়ে দিলেন। একবার প্রশ্নের মুখোমুখি হয়ে গেলাম, ও মওলা, ফরজ না, ওয়াজিব না, না করলেও কোনো সমস্যা নাই। আল্লাহ, বলে দাও না, করলে কি পাওয়া যায়? হইবেন না? আঁর বুড়ো বুড়ো বাপ অক্কল, বহুত দিন ধরি ওয়াজ অইতে লাগে, মিলাদুন্নবী করতে লাগে। যারা ন আইয়্যুম বেক ফরা ফইল্যা, ঠিক না? আর যারা আইস্যি, আঁরা বড় ফইল্যা। আমিন হন না। আমিন। যারা ন আইয়্যি, বড় গরি হন না। আঁই কদ্দুর এহন অনে হইবেন দে। বিচার অনে গরিবেন তো হনিয়া। ফরজ ন, ওয়াজিব ন, করলেও কোনো সমস্যা, করলে কি পাওয়া যায়? উচ্চ আওয়াজ দিয়ে বলুন না, সুবহানাল্লাহ। বন্ধুরে, বড় জটিল মামলা, করলে কি পাওয়া যায়? জগৎবাসীরা, আরেকটি প্রশ্ন জাগ্রত হয়ে যায়, মাওলায়ে করিম, জনাব সাহিবুদ দাওয়াত ওহিদুর রহমান সাহেব করতে লাগলেন না করাইতে লাগলেন? কথা না বলে। আঁরা ইমানদারর ইমান অইলদে আঁর খোদায় গরার দে, আইস্যি দে ন, আনার দে, গরির দে ন, গরার দে। কিয়া? বান্দা বানাইবার 50,000 বছর আগে আঁরার তকদির বানাইয়্যে। বান্দা বানাইবার ক বছর আগে? তো সুতরাং আঁরাত্তে নিজস্ব কিছু গরিবার ক্ষমতা আছে না? এন আঁরা মনে গরির দে কেন বিল্ডিংর মালিক অই গিয়ে, উফ, গার মধ্যে শক্তি আছে, ধাক্কা ফেলাই দিলাম। ইতা আঁর অমুক, আঁর প্রেসিডেন্ট, আঁর মন্ত্রী, আঁর এমপি, আঁর, ন, ন, ই তোর তকদিরত লেখা আছে দে ইন অদ্দে। ঠিক না বেঠিক? আঁরা মনে গরির দে কেন ছলে বলে কৌশলে, আজকে বেক্কিন আঁর, তাহলে বউত সমত হই। বন্ধু, এক্কান বুকত আত দি হঅ না, তুঁই হার? সুবহানাল্লাহ। বউ আঁর, ফোয়া আঁর, বিল্ডিং আঁর, সম্পদ আঁর, রাজত্ব আঁর, জমিদারি আঁর, বেক্কিন বন্ধু তোর। একবার বুকত আত দি হঅ, ঘুম যঅদ্দে হাল্লাই, বউ ফোয়া হার? বেক্কিন তোর। আঁই খোদায় হদ্দে তোর বুকত আত দি তুই একবার হঅ, বন্ধু তুই হার? বড় গরি না, সুবহানাল্লাহ। আল্লাহর কোরআনে হদ্দে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঠিক না বেঠিক? আরেক্কানা বুক বড় গরি হন না। তাহলে তাফসীরুল কোরআন বিল কোরআন, ইয়া মাশারাল জিন্নি ওয়াল ইনস, ইন ইসতাতাতুম আন তানফুযু মিন আকতারিস সামাওয়াতি ওয়াল আরদ ফানফুযু, লা তানফুযুনা ইল্লা বিসুলতান। সুবহানাল্লাহ। একটু জোরে বলুন না, সুবহানাল্লাহ। এই জিন্নাতের দল, ইনসানের দল, সেকেন্ডের মধ্যে লন্ডন, মিনিটের মধ্যে আমেরিকা, মিনিটের মধ্যে দোহা কাতার, মিনিটের মধ্যে সৌদি আরব। বন্ধুরে, খবরদার, খবরদার, যতই বাহাদুরি করো না কেন, যতই তোমার উরুজিয়ত থাকুক না কেন, যত পাওয়ার তোমার কাছে আছে, আমি আল্লাহ বলে দিলাম, উপরের দিকে যাও, নিচের দিকে যাও, উত্তর দক্ষিণ পূর্ব পশ্চিম ঘুরো, আমি আল্লাহ বলে দিলাম, রাজত্ব আমি মনিবের ছাড়া আর কারো নাই। ঠিক কিনা বন্ধুরা? একটু জোরে বলেন না। প্রেসিডেন্ট শেখ মুজিবুর রহমান, প্রেসিডেন্ট জিয়াউর রহমান আছে না নাই? এক্কানা বড় গরি হন না। দুনিয়াত্তুন গিয়ে গই না? ওই প্রেসিডেন্ট শেখ মুজিবুর রহমান, জিয়াউর রহমানরে এক্কান সোনার গালিচা দিয়ে না হনো? সোনার খাট দিয়ে না হনো? দিত ফারিবো না? এক্কানা বড় গরি হন না। আল্লাহ হদ্দে বন্ধু তোরার লাই, আঁই খোদার লাই ন, বড় গরি হন সুবহানাল্লাহ। ایک ہی صف میں کھڑے ہو گئے محمود و ایاز۔ সুবহানাল্লাহ। ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ সুবহানাল্লাহ। বন্ধুরে, বাদশা ধনী গরিব বেগ্গুন এক কাতারত, হালা গোরা আল্লায় নাই, বুড়ো উদ্দো জোয়ান আল্লাহ নাই। দুয়ানর বাড়ি যেত্তে ফরে, বাড়ির চোটে গুড়ো ন চায়, বুড়ো ন চায়, ফরে না ন ফরে? কে চায় তো ফনা তো অয় না? إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। সেজন্য বন্ধুরা আমার, আলহাজ ওহিদুর রহমান সাহেবকে ধন্যবাদ দিচ্ছি, মোকাবেলা করতে পেরেছেন। এটার নাম মোকাবেলা নয়, আপিল করা। আল্লাহর সাথে যুদ্ধ করার ক্ষমতা কারো কাছে নাই, কিন্তু আপিল করা যায় কি যায় না? মাওলা, তোর দরবারে সঁপে দিলাম, মান্নত করলাম, ঈদে মিলাদুন্নবী সাজাইবো। মাওলা, আমাকে ভিক্ষা দে, তুই কুন ফায়াকুনের মালিক, তোর কাছে কিসের অভাব? জেনা করলাম, অপরাধ করলাম, অন্যায় করলাম, অবিচার করলাম, আসমানের চাইতে বেশি বড় পাপ করে ফেলেছি, সাগরের পানির চাইতে বেশি করে ফেললাম। মাওলা রে, মুখ দেখাই কেমন করে, মানুষের সামনে যাই কেমন করে? আমার মনিব বলতে লাগলেন, খবরদার, لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم। জোরে বলুন না সুবহানাল্লাহ। ইকিনি খন শীত ফরত দে, ঠিক না? বউ কি আঁর দুশমন না দোস্ত? বড় গরি হন না। এগ্গুন দিলে কিন্তু বউল্লা হামাই গরিবার লাই, ফোয়াল্লা হামাই গরিবার লাই, ঠিক না বেঠিক? এক্কানা বড় গরি হন না। মায়ে হইদ্দিন, إنما أموالكم وأولادكم فتنة। সুবহানাল্লাহ। মায়ে হইদ্দিন, আল্লাহ হইদ্দিন, আঁরার মাল, আঁরার আওলাদ, আঁরার লাই গজব। মরি যনর উয়ারে উয়ারে আপন বউ যাইবো না, ফোয়া যাইবো না, বন্ধু বান্ধব যাইবো না, যাইতো না? তো হাল্লা গইত্তে লাইগ্গন দে। Master degree pass ফোয়া, বিসিএস ক্যাডার ফোয়া, মার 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 মার, লয়ার ফোয়া, যাইবো না? হাসাতে যাইবো না? ফর মুরুদি ইলে ইলে হবর দিয়া আইবো না? কেন বড় গরি হন না? ও বা, তাড়াতাড়ি গর, ফেট ফুলি যাইবো, মারা যাইবো। তাড়াতাড়ি কিসারি দাফন গরিবার ব্যবস্থা গর, ঠিক না বেঠিক? বউ চেহারা চাইবো না? ও মা, এক্কানা বড় গরি হন না। ফোয়ায় থিয়া গরাইবো না? আবার ডর লাগেদ্দে রুম দিবা যাইতো, ঠিক না বেঠিক? যে রুমত মারা যায়, রাতিয়া বাত্তি অফ গরি দিলে রুমর ভিতরে ন ঢুকে, ঠিক না বেঠিক? আঁরার মহব্বত হদিন নে? একদিন, দুই দিন, তিন দিন, ঠিক না বেঠিক? 4 দিন যাইবার উয়ারে উয়ারে আস্তে আস্তে ফাতলা অই যায় কি না যায়? বন্ধুরে, সেই জন্য লামকামের খোদার কাছ থেকে, الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। সুবহানাল্লাহ। বন্ধুরে, মৃত্যু এবং হায়াত দুটো জিনিস আমি তৈরি করলাম তোদেরকে পরীক্ষা করার জন্য। মাওলা দুনিয়ার খেতবাড়ি দুইটো পরীক্ষা করার জন্য। আপনজন কেউ না, আপনজন আমার মনিব এবং আমার মুস্তফা। فإن تولوا فاعلموا أن الله مولاكم فنعم المولى ونعم النصير। জোরে বলেন না সুবহানাল্লাহ। আরো জোরে। সারা বিশ্ব আমার দুর্নাম করুক, বিশ্ব আমার দুশমন হয়ে যাক, سارے دنیا ہو مخالف، کچھ بھی نقصان نہیں، ڈر نہیں، کچھ غم نہیں، جب رحمت رحمان ہے۔ উচ্চ আওয়াজে বলুন না সুবহানাল্লাহ। আবার হন হন্নে শীত অইবো, একদিকে বউয়ে ডাকিবো, আর একদিকে ঘুমে ডাকিবো, আর একদিকে মখমল হরর কম্বলে ডাকিবো। বন্ধুরে, আর একদিকে রাতিয়া ঘুমত্তুন উডিতে যন্ত্রণার নজির নাই। محبت میں مصیبت ہے، یہ قدرت کی حقیقت ہے۔ جہاں بارش برستی ہے، وہاں بجلی چمکتی ہے۔ কষ্ট লাগে না কিছু? যে বউ বয় লাইক্কে, যে ফোয়ায় বয় লাইক্কে, ঘরত নিয়ে ঘুম নিয়ার, উয়ারে যাইবো না? ফর মুরুদি ইলে ইলে খবর দিবো না? গুড়গুইট্টা আন্ধারর মধ্যে উগ্গা মার্কেনি বল দিবো না? এসির বাতাস দিবো না? হিটার দিবো না? ন দিবো? কবর হাশর পুলসিরাত কোনো আপন পাবে না। ঠিক কি না? আরো জোরে। কবর হাশর পুলসিরাত কোনো আপন পাবে না। যেই জন পাবেন, সেই জন হবেন শাহে মদিনা, শাহে মদিনা। উম্মতের কষ্ট নবী সইতে পারে না। যে জন হবে আপনার সেই তো মদিনা, যে জন হবে, ঠিক কি না? নিজের জন্য দয়াল নবী একটুও কাঁদেন নাই, ঠিক কি না? আরো জোরে। নিজের জন্য দয়াল নবী একটুও কাঁদেন নাই। সারা জীবন কেঁদেছিলেন উম্মতের মায়ায়, উম্মতের মায়ায়, ঠিক কি না? নিজের জন্য দয়াল নবী একটুও কাঁদেন নাই, সারা জীবন কেঁদেছিলেন উম্মতের মায়ায়, উম্মতের মায়ায়। এখনো কাঁদেন তিনি সোনার মদিনায়। যে জন হবে আপনার সেই তো মদিনা, যে জন হবে আপনার সেই তো মদিনা। সালাতুন ইয়া। ঠিক কি না? এই দুনিয়ার আপনজন আজকে আছে, কালকে নাই, ঠিক না? এই দুনিয়ার আপনজন আজকে আছে, কালকে নাই। দয়ার নবী, মায়ার নবী, আপনা সদাই, আপনা সদাই, ঠিক কি না? এই দুনিয়ার আপনজন আজকে আছে, কালকে নাই। দয়ার নবী, মায়ার নবী, আপনা সদাই, আপনা সদাই। এমন আপনা তিনি, এমন আপনা তিনি, যার নাই উপমা। যে জন হবে আপনার সেই তো মদিনা, যে জন হবে আপনার সেই তো মদিনা। সালাতুন ইয়া। আমার কষ্ট লাগে, লাগে, লাগে মনে হয়। কাকে তকরির করবো? এত গভীর রাত, আর আমাদের চট্টগ্রামের মধ্যে, টাউনের মধ্যে, এলাকার মধ্যে আসর নাই, জোহর নাই, মগরিব নাই, প্রতিদিন সকাল ফেটে ঘরে ঢুকতে হয়। অজস্র মানুষের ঢল, উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। বাবারে, মনে হয় যেন টাকাওয়ালা হলে অনেক কিছুর মালিক হয়ে গেলাম, ঠিক না? আরো জোরে। আসলে মোটেও না, ঠিক না? মওলা তোমার আজীব লীলা, মিলাইলা ভবের মেলা। মওলা তোমার আজীব লীলা, মিলাইলা ভবের মেলা। কেউরে কাঁদাও, কেউরে হাসাও, কেউরে দিও ধনের গোলা। মওলা তোমার আজীব লীলা। ঠিক না? এক্কানা বড় গরি হন। বিল্ডিংর মালিকে বিল্ডিং লই বাহাদুরি গরে না ন গরে? আর মা বোন অক্কল যারা সুন্দরী, তারা সুন্দর লই বাহাদুরি গরে, ঠিক না? লন্ডনি আমেরিকানি অইলে তারা জামাই লই বাহাদুরি গরে, ঠিক না? যারা জমিদারর মালিক, তারা জাগা লই বাহাদুরি গরে, ঠিক না? আসলে কি একবারও কি বিবেচনা গরি চায় না? এই বিল্ডিং কি আঁর উয়ারে যাইবো? সম্পদ কি আঁর উয়ারে যাইবো? হন যাইবো? কেন হন না বা? হ্যাঁ, সাদা খাওয়ান না। মদিনাওয়ালা রসুল তাইবো না ন তাইবো? আর এক্কানা বড় গরি হন। এতল্লাই জগৎবাসীরা, একটা জিজ্ঞাসার জবাবে চলে গেলাম অনেক দূরে। বলতে কি পাবো? শুনিবেন না? আরে বাবা, আল্লাহ কবুল করুক। আজকে মোমেন যারা ঘুমত কেন থাকে চায় না কেন? মুসলমান অক্কল ঘুমত থাকতে পারিব, ঠিক না বেঠিক? কারণ তো বেইমানর গোষ্ঠী। ইতারা নবীরে বদনাম ডেকে, হাত ডেকে হয়ে যায়, ঠিক না? আঁরার নবী বদনাম ডেকে না? আঁরার নবী এক কারণে না পারে। তা আজকে যদি হাজার হাজার কিলোমিটারত্তুন আঁর নবী আইয়ে, শের খাইলে দিলে কেন লাগবে? ও চন্দনাইশর জমিনর মধ্যে, আজকে তো উত্তর হাসিমপুর এই বদ্দার পাড়ার, তোরাত্তুন আঁই নবীর লাই এক্কানা কি দয়া ন লাগে না? যে নবী কানতে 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 বেমার সাগর বানাই রাখিয়ে দি। যার শানর মধ্যে আলা হযরত আজিমুল বরকত ইমামে ইশকে মুহাব্বত মুজাদ্দিদে দ্বীনে মিল্লত শাহ আহমদ রেজা খান। হইমা? বা এতবার অন্য আর মনে মধ্যে। আল্লাহু আকবার। ইবা বাংলা হই দে। আলা হযরত কি হস, সুবহানাল্লাহ। اللہ کا جہنم اب بھی نہ سرد ہوگا۔ সুবহানাল্লাহ। اللہ کا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ সুবহানাল্লাহ। رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ এখনো কি জাহান্নাম নিভে গেল না আল্লাহ? কেঁদে কেঁদে নবী তো সাগর বানায়ে দিলেন। আজকে তো সাহেবুদ দাওয়াত ওহিদুর রহমানের কত বড় তকদির হয়ে গেল দেখেন। সুবহানাল্লাহ বলেন না। ایک دل ہمارا کیا ہے، آزار اس کو کتنا۔ সুবহানাল্লাহ। ایک دل ہمارا کیا ہے، آزار اس کو کتنا۔ تم نے تو چلتے پھرتے مردے جلا دیے ہیں۔ সুবহানাল্লাহ, জোরে করে বলবেন। মোদের মন কত আর তাতে ব্যথা কতটুক। সুবহানাল্লাহ। মোদের মন কত আর তাতে ব্যথা কতটুক। তিনি তো চলতে ফিরতে মৃত বাঁচিয়ে দিলেন। সালাতুন পারে কি পারে না? নবীর কাছে পাওয়ার আছে না নাই? সেজন্য معجزہ میرے نبی کا کہہ دیا تو ہو گیا۔ সুবহানাল্লাহ। آپ نے قطرے کو دریا کہہ دیا تو ہو گیا۔ আরেকবার বলুন না সুবহানাল্লাহ। আমার প্রিয় মাহবুব বাইতুল্লাহর জিয়ারতে গেলেন, মসজিদে নববীর যারা জিয়ারত করেন, ما بين قبري ومنبري روضة من رياض الجنة, একটা হাদিস স্পষ্ট লেখা আছে, আছে না নাই? কাবা শরীফত গিয়ে আছে না, বাবা করেন রে? দিন তো, দূর মৌলভী সাহেব নিলে হবে না রে। আর দেখি না জি। দেখিলেও ফরি ন পারুম রে। হুজুর অকল গেলে তারা কিন্তু ফরে। সুবহানাল্লাহ। খানি কিন্তু সারি নয়, আর প্রথম বছর আল্লাহ জানে, এটা হনিমিক্কার ফুতুরি ন রাখি। এল্লে দূরে দূর যিনি। গারে সুরত, গারে হেরাত, আর ইচ্ছা অনুপাতে উড়িয়ে আই জিয়ারত গরি যাচ্ছি। সুবহানাল্লাহ। আল্লাহ কবুল করো। শুধু গিয়ে দিন, আরো মোস্তফা গোলামে এডে টাই ডাক দিলে এডে হাজির দেয়। ইয়ে দেখা যাচ্ছে, আমিন না হইবেন? অনরা আঁর ইউটিউব সার্চ গরিলে এখনো হয়তো বা বহুত জাগাত আঁর বক্তব্য ইয়ান আছিল। يا رسول الله سلام عليك، يا حبيب الله سلام عليك، يا رسول الله سلام عليك، يا حبيب الله سلام عليك، يا نبي، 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 يا نبي। সুবহানাল্লাহ। آپ شاہ امم، آپ خیر الورا، آپ سرتاج پیغمبران جہاں، آپ شاہ امم، آپ خیر الورا، آپ سرتاج پیغمبران جہاں، آپ کی دونوں عالم میں جلوہ گری، آپ کی دونوں عالم میں جلوہ گری، یا نبی، یا نبی، یا نبی، یا نبی، یا رسول اللہ، سلام علیک، یا حبیب اللہ، سلام علیک۔ খোদার কসম, 13 জন ছিলাম, দুইজন পাকিস্তানি, দুইজনে নাত খান, আর আমরা ছিলাম 11 জন বাঙালি। এত টাচ হয়ে গেল, হাজার হাজার নিচু আর উঁচু সুর দিয়ে, মোটা আর চিকন সুর দিয়ে এত সুন্দর লোরি আসতে লাগলো, ইয়া রাসূলুল্লাহ সালামুন আলাইক। গারে সুরের মধ্যে, গারে হেরার আপনারা পাকিস্তানের শায়ের, ওদেরকে বললাম, ভাইরা, তুম দোবারা ইয়াদা করো। তো নেই হযরত, আনফাসে কুদসিয়া হোগা, জিন হোগা, পরি হোগা, কুছ না কুছ হোগা। डर है ना? आप हजरात को मौत का कोई खौफ नहीं? আঁরাত্তু মউতর ডর নাই। পাকিস্তান আঁরা বাইজ্জে দূরে দিতে কি আর নাই? এক্কু ধাক্কা ফেলাই দিম দেহন। আবার হইলে হোক, তো দ্বিতীয় সারি উঠছি। সুবহানাল্লাহ। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। সুবহানাল্লাহ। আঁরা ফইল্লে তো জোবানে নয়। আর ফইত্তাম গেলে কি, ইতে কি পারিবো? হন পাকিস্তান টাকিস্তান দে। আঁরা সিনেগাল আটিত পারিবো নাকি আবার? আলহামদুলিল্লাহ, ওয়ালা ফখর। আল্লাহ আঁরারে কবুল গরো। আমিন। কষ্ট না, না? আঁর হতাত্তু শরম ন লাইবো না? চট্টগ্রামর মাইনষরে বেহেস্ত ন দি। আজিয়া হন ফইন্যা শীতর মধ্যে ঘুম ছাড়িয়েরে উডি উডি আইস্তা লাইগ্গুন দে, ইতারারে বেহেস্ত ন দি, বেহেস্তি আঁরা অই দি। এহন হইয়ুম আঁই। তাহলে আঁর ভাইরে ভয় রাখি ন যাবে লাই। এটি হালিয়ে ফুসার লইবেন কেনে? ভাই, যে বুড়া ভাই দেখো তো, ড্রেনের জন্য ন দেয়। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এখনো হয়তো না, কোরআনত্তু ফুসার লইবে। ও কোরআন তুই হ। শুনিবার মনে হন না? প্রত্যেক মাস গুলো একধারে আছে, আর একধারে কেন? আচ্ছা, আর ঘরর মানুষ কোথায় চোখে নদীর বাসি? কি আছে একটা জায়গা? অনে হইবেন তো হুজুর, অনে সরো সরো সময় কেন করতে পারেন? আগে 10টা আইসো বলে হইতে না। আবার দেরি অইবো দেই, হুজুর করে দিয়ে কি সারি? যাই রে, তে করে, ইবা আছে বলে হইতে তাই আগে ফোন করে দিতাম, ঠিক আছে, এখন দিতাম। আস্তে আস্তে আস্তে। আল্লাহ রাব্বি এখন করো। আমিন। সালাতুন ইয়া। কোন নবীর উম্মত? যে নবীর জবান থেকে বললে হয়ে যায়, যেমনি ভাবে মিম্বরে পাকে বসে এলান দিলেন, আমার ঘর পর্যন্ত মসজিদে নববীর মিম্বর থেকে এটা জান্নাতের বাগান। আল্লাহ বলে দিলেন যে, ইয়া রাসূলুল্লাহ, আপনি কি অন্তর থেকে বলতে লাগলেন? বলছে, জি আল্লাহ, অন্তর থেকে বলতে লাগলাম। যান, আপনি যা বলে যখন দিলেন, আমি রাজি। এখনো আছে না নাই? কিয়ামতের মাঠেও থাকবে। আমরা যারা ইমানদাররা ওখানে নামাজ পড়তে পেরেছি, আমাদের জন্য সেই জায়গাটুকু বরাদ্দ থাকবে। সুবহানাল্লাহ। একটু জোরে বলুন না, সুবহানাল্লাহ। এটা জান্নাতের বাগান হবে। নবী বলেছেন তো হয়ে গেল। সুবহানাল্লাহ। গুসা লাগছে? না, না। বন্ধুরা আমার, কথার প্রসঙ্গক্রমে এড়াই চলতে লাগলাম। আজকের গভীর রজনী, রাত্রের অর্ধেক কাটা পার হতে লাগলো। হাসান রেজা কি নিয়ে আলোচনা? শুভ আকিকাকে উপলক্ষ করে শুকর আদায় করতে লাগলেন। বন্ধু কি পেয়ে গেলেন বাবা? আজকে এই ওহিদুর রহমান সাহেব কি পাইলেন? কোন কারণে আকিকা, কোন কারণে মহিষের ছোয়া? সুবহানাল্লাহ বলেন না। বন্ধুরে, হাল জাযাউল ইহসান ইল্লাল ইহসান। এহসানের বদলা এহসান দিয়ে হয়, ঠিক কি না? অন্য কিছু দিয়ে হয় না। শাহ আমিরুজ্জামান অন্য কিছু চাই না, কালামানিক। হালা সোনা, ঠিক না বেঠিক? অগি মুখত্তুন হই, অগি, ঠিক না বেঠিক? আরো বাবান্ডারি হই দে, নজে? কালামানিক, অত কালামানিক। হাবিবুর রহমান, যা মুখর হতা তা কলমর কাজ। সুবহানাল্লাহ ন হইবেন? এবারে এই এক্কান এক্কান হইতে করে যাই চেষ্টা করে জুম দেনি। আমরা কি উনি বেলা মনে কর না? আমরা তো প্রশ্ন করি উত্তর দিতে না। ও বা, ঈদে মিলাদুন্নবী তো বহুত দিন ধরে করতে লাগলো। ফরজ ন, ওয়াজিব, আবার হালি আঁর বিরুদ্ধে বদনামি করছো না বাজি। আর direct direct mic দিয়ে হই দিয়া। ফরজ ন, ওয়াজিব না, না করলেও কোনো সমস্যা নাই। বন্ধুরা, আমার প্রশ্ন হলো, করব কেন? ও আলহাজ ওহিদুর রহমান সাহেব, নিজের নাতির জন্য, নিজ ঘরের জন্য, নিজ ফ্যামিলির জন্য, মা বাবার ইসালে সওয়াবের জন্য ঈদে মিলাদুন্নবী করে যখন ফেললেন, ও মুনিব মাওলা, একবার বলে দাও না কি দেবে? আওয়াজ দিয়ে বলো না সুবহানাল্লাহ। এবার বিশ্লেষণের মধ্যে যেতে হয়, ঈদে মিলাদুন্নবী ফরজ না, ঈদে মিলাদুন্নবী ওয়াজিব না, না করলেও কোনো সমস্যা নাই, মানতে সবাই এক, ইত্তেফাক। আঁরা মান্নি না? মান্নি হন না? ফরজ ন, ওয়াজিব ন, ন গইল্লেও কোনো সমস্যা নাই। হাসান রেজার প্রশ্ন জাগ্রত হতে, আল্লাহ গইল্লে কি পাওয়া যায়? এক্কানা হ। সুবহানাল্লাহ। সাহাবী জম্বর আল্লাহ, ঈদে মিলাদুন্নবী এর হাল্লাই দিও দে। চন্দনাইশবাসী অক্কল বেক্কুনে গরিবো। হিন্দু, বুদ্ধ, খ্রিস্টান, হদে না, না, অ হতা হনে গরিবো? সুবহানাল্লাহ। ফইলা আয়াত যিবা ধইল্লাম, من عمل صالحا من ذكر أو أنثى وهو مؤمن। খোদার কসম, এখানেও মুমিন, কারণ নিশ্চিত হয়ে গেল আলহাজ ওহিদুর রহমান ভালো কাজ করেছেন মুমিন হয়ে। জোরে বলুন না সুবহানাল্লাহ। মওলা, ওহিদুর রহমান যদি ভালো কাজ করে, মুমিনের যদি পরিচয় পাওয়া যায়, আল্লাহ ওকে কি দেবেন? এক প্রশ্ন, ঠিক না? আঁই হইদ্দে না, কোরআন হদ্দে। ভালা হাজ যারাই গরিবো, من ذكر أو أنثى, ইবে এই চন্দনাইশর জমিনত মাইয়াফোয়ায় গরক, ইয়াতোবা মরদফোয়ায় গরক। কিন্তু শর্ত অইলদে হিন্দু অইত ফাইত্তো ন, বুদ্ধ অইত ফাইত্তো ন, খ্রিস্টান অইত ফাইত্তো ন, জুম্মা চাকমা অইন ন ফারিবো। কি অন ফরিবো? মুমিন হন না। কি অন ফরিবো? وهو مؤمن, সুবহানাল্লাহ। মওলা গো, একবার জিজ্ঞাসা করতে মন চায়, আল্লাহ যদি মুমিন হয়ে কাজ করে, ওকে তুমি কি দেবে? আল্লাহ বলতে লাগলেন, فلنحيينه حياة طيبة। আঁর ওহিদুর রহমান সাব ফায়ারে করে দিকে তাজ্জুব করে না? আল্লাহ তার ওয়াদা দিয়ে দি, ইয়ান দিয়ে দিয়ে নাই। সুবহানাল্লাহ। এলে আলহাজ ওহিদুর রহমানর মতো যারা মান্নত গরিবি, যারা চাবি, আঁই মনিবত্তু ইয়ান ফাবি। أجيب دعوة الداع إذا دعان। বড় গরি হন না সুবহানাল্লাহ। আর ইক্কেনা ইয়ান তুলে রাখলে তো আঁই তর্জমা ন গরি। فلنحيينه حياة طيبة। রাখি তর্জমা ন গরি। ও মুনিব মওলা, ঈদে মিলাদুন্নবী কার জন্য দিলে? আল্লাহর কোরআন বলতে লাগলেন, لقد من الله على المؤمنين। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। মাওলায়ে করিম, সব ঈদের সেরা ঈদ আল্লাহ কার জন্য দিলে? আমার মুনিব মওলা এলান করতে লাগলেন, একমাত্র মুসলমানদের নয়, মুমিন যারা তাদের জন্য। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। কিরে হাসান রেজা, মুসলমান কারা? নামাজ পড়ে যারা, রোজা রাখে যারা, হজ করে যারা, যাকাত দেয় যারা। জোরে বলুন না সুবহানাল্লাহ। নামাজ পড়লে মুসলমান, রোজা রাখলে মুসলমান, হজ করলে মুসলমান, যাকাত দিলে মুসলমান, দাড়ি রাখলে মুদি গাছও আছে, মুসলমান বলা যাবে না? অমিতাভ বচ্চনর তো, ঠাকুর বাবুর তো, না পারলে শিখরর তো আছে না নাই? ফরিও আছে না নাই? তাহলে দাড়ি আর পাগড়ি দিয়ে মোমেন বলবেন না? আমি বলছি না। فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। বন্ধুরে, নামাজ, রোজা, হজ, যাকাত দিয়ে মুসলমানের দাবি নেওয়া যায়, মুমিনের দাবি নেওয়া যায় না। মুমিন যদি হতে হয়, আল্লাহর পরে আমার নবীকে এক নম্বরে জায়গা রাখতে হবে। ঠিক কিনা বন্ধুরা? যেমনিভাবে আজকে আল্লাহর পরে আর কেউ আমার কাছে নাই। নবী, নবী, আকিকা উপলক্ষে ঈদে মিলাদুন্নবী, মা বাপ মারা গেল, ঈদে মিলাদুন, দাদা দাদি নানা নানি মারা গেল, ঈদে মিলাদুন্নবী, আকিকা উপলক্ষে ঈদে মিলাদুন্নবী, birthday, marriage day, ঈদে মিলাদুন্নবী। কিরে, কিরে, কিরে? বলে যে মুমিনের ঈদ হলো ঈদে মিলাদুন্নবী। সুবহানাল্লাহ। তাহলে বলতে হয়, مومنو خوشیاں مناؤ، کملی والا آ گیا۔ مومنو خوشیاں مناؤ، کملی والا آ گیا، آ گیا وہ، آ گیا وہ، کملی والا آ گیا۔ مومنو خوشیاں مناؤ، کملی والا آ گیا۔ سارا دنیا۔ আমার কষ্ট লাগে, সরাসরি গেলাম, ও মুনিব মাওলা, আর দেরি করতে পারবো না, দীর্ঘ সময় ডেকে ফেললাম। অনেক মানুষ লোকে লোকারণ্য হতে না গেলেও কিন্তু ঘুম থেকে উঠে আসতে লাগলো। সুবহানাল্লাহ। আল্লাহ, আসলো কারা, আসবে কারা, করলো কারা, করাইলেন কার দিয়ে? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। মুনিব বলতে লাগলেন, لقد من الله على المؤمنين। সুবহানাল্লাহ। অর্থ না, স্বার্থ না, ধন না, দৌলত না, আমার কলিজার টুকরা নবী, আমি কাদেরকে দিলাম? যারা মুমিন তাদেরকে দিলাম। আপনারা বড় করে বলুন। তাহলে মুমিনরে আল্লাহ কি দিয়ে? নবী দিয়ে হন না? হারে দিয়ে দে? আলাল মুসলিমিন হই না? আর ইবারে তো হইবে অনরার সন্তান। বাপ তোমার দোল বাসে আছে, আলহামদুলিল্লাহ। যোগ্য বাপ, উগ্গা আলেম বানাই দেবো। আমিন হন না? لقد من الله على المؤمنين। সুবহানাল্লাহ। ও মুনিব, এত বড় অবদান, সব ঈদের সেরা ঈদ কাকে দিলেন? যারা মোমেন তাদেরকে দিলাম। তাহলে বুঝা গেল আলহাজ ওহিদুর রহমান সাহেব মোমেনের দাবি নিতে পারবে, সুবহানাল্লাহ। ওনার পরিবার মোমেনের দাবি নিতে পারবে। ওনার ডাকে যারা আসলাম, আঁরা মোমেনের দাবি নিতে পারলাম। কারণ আল্লাহর কোরআন বলতে লাগলেন, এই নিয়ামত আমি মোমেনদের জন্য দিলাম। মোমেনরা শুয়ে থাকতে পারবে না, আরামের বিছনায় থাকতে পারবে না, বউ-বেটির মহব্বতে থাকতে পারবে না, ডায়াবেটিস ওদের বাড়বে না, ব্লাড প্রেশার বাড়বে না, ওদের অন্তরে নবী প্রেমের আগুন চালু হয়ে যাবে। ঠিক কি না? সেজন্য কোন শায়ের বলে, وہ لوگ، یہ لوگ، خدا شاہدی، قسمت کا سکندر ہے۔ سبحاناللہ۔ یہ لوگ، خدا شاہدی، قسمت کا سکندر ہے، جو سرور عالم کا میلاد مناتے ہیں۔ صلوات يا বাবারে, কষ্ট লাগে? কথার প্রসঙ্গক্রমে আরো যদি সামনে অগ্রসর হতে যাই, আর অনেক কথা বেড়ে যায়। আর একটু কি বাড়াই বলবো? বলবো? বন্ধুরা আমার, আল্লাহ ঈদে মিলাদুন্নবী যখন মোমেনের পরিচয় পেয়ে গেলেন, তাহলে মোমেনদের ঘাম শুকাবার আগে দিন মজদুরি দেবে না? এটা নবীর সুন্নত না? ঘাম হুকাইবার আগে মজদুরি দিতে হবে। ইয়া আঁরার আলহাজ ওহিদুর রহমান সাহেব যেত্তে ঈদে মিলাদুন্নবী গইজ্জে, ইতারার ডাকত আঁরা আইয়েরে বসি, আরামর বিছান ছাইজ্জি, বউ-ফোয়ার মহব্বত ত্যাগ গইজ্জি, হন হন শীত, গত হালি তো বেশ ঠান্ডা শীত, এখনো লাগে না ন লাগে? আঁরা কি হারে হইতাম যাই না? না, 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 না। অন্তরর মধ্যে কি বিরিয়ানি লই বসি না কেন? কেরে খুশি গরিবার লাই? খোদার কসম, আঁর নবীরে ফাইবার লাই। সুবহানাল্লাহ। আল্লাহ, তুমি কি দেবে বলে দাও। বন্ধুরা, বসাটা, আসাটা সার্থক হয়ে গেল। যে সমস্ত মা বোনরা অনিদ্রা যাপন করে জাগ্রত থেকে ওয়াজ শুনতে লাগলেন, ওদের তকদিরও সফল হয়ে গেল। না, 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 আলহাজ ওহিদুর রহমান না। আজকে যেই সন্তান মোহাম্মদ মাইনুল হাসান ইনান, তার তকদিরও ফলে গেল। সুবহানাল্লাহ। আমরা আজকে তার এই সন্তানের কারণে বসলাম না, তার তকদিরও ফলে গেল। হাসান রেজা, কেমন করে বলে দাও না, ইন্নাল্লাহাশতারা। সুবহানাল্লাহ। কিন্তু মনে হয় না? মারে, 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 মারে। বেয়াক্কল জাতল। গালর ফাড়া গেল, 97 যেমন দিয়ে সিলাই করে বুঝে কিয়ামতর মাঠত। আঁর নবীর শানত কেনে বেয়াদবি গইজ্জে? ঈদে মিলাদুন্নবী হন্ডে, ঈদে মিলাদুন্নবী গইলে কি ফাআ যায়? আর এক্কানা গরি আরো আলহাজ ওহিদুর রহমান তো বুঝাইলাম। খোদার কসম, কোরআনে কি আছে? সুবহানাল্লাহ। ইন্নাল্লাহাশতারা মিনাল মুমিনিনা। সুবহানাল্লাহ। আল্লাহ, লাকাদ মান্নাল্লাহু আলাল মুমিনিনা। যারা মুমিন, তাদেরকে আমি সবচাইতে বড় এহসান করে দিলাম। মাওলা রে, মুমিনের পরিচয় যখন হয়ে গেল, অনেকে ঘুম ছেড়ে চলে আসলো, কনকনে শীতকে আলিঙ্গন দিয়ে দিল। ও মুনিব, আজকেই তো পারা চন্দনাইশ থানার উত্তর হাসিমপুরের পদ্মার পাড়ার বাবারা, ভাইয়েরা, দাড়ি পাকনা, চুল পাকনা, অনেকের ক্ষুধা পেয়ে গেল, অনেকে ডায়াবেটিস রোগী, অনেকে ব্লাড প্রেশার রোগী, অনেকে ঘুম ছেড়ে উঠে গেল, আসতে লজ্জা পাচ্ছে। ও আল্লাহ, ওদের মামলা তুমি কি করবে বলে দাও। খোদার কসম, আমার মুনিব মাওলা এলান দিতে লাগলেন, ইন্নাল্লাহাশতারা মিনাল মুমিনিনা আনফুসাহুম ওয়া আমওয়ালাহুম বিআন্না লাহুমুল জান্নাহ। আর ওয়াজ দি কিত্তে নামাজ? আঁই হাসান রেজায় কই দিলাম। তারার চোখে ফেঁসা দেই, সূর্য উঠলে তারা আঁধা অই যাইবো। আঁর মুনিবে কি হর, সুবহানাল্লাহ। ইন্নাল্লাহাশতারা মিনাল মুমিনিনা। আলহাজ ওহিদুর রহমান নিজর নাতির আকিকা উপলক্ষে এলাকার মানুষ অক্কল যাতে জমা গরি ফেলাইয়্যি, ঘুম ছাড়াই ফেলাইয়্যি, নিজে গরু জবাই গরি ফেলাইয়্যি, এতিক্কিন ইন্তেজাম গইজ্জি, এডে মাল আছে না নাই? টিঁয়া আছে না নাই? ঘন্টার পর ঘন্টা গেইয়ে গই দে, ইয়ান আর ফিরি আইবো না? ইয়ান দিয়েরে যদি ঘুম যাইতাম, শরীরত এনার্জি আসতো। লস অয় না ন অয়? আগামী হালি ঝুড়ি বান্ধে যারা ব্যবসায়ী, তইলে মালর ক্ষতি অয় না ন অয়? এক্কানা বড় গরি হন না। তো অইলে জানও আছে, মালও। আল্লাহ কি হঅর, অনেকখান বান্দা। ইন্নাল্লাহা আশতারা মিনাল মুমিনিনা। হাশিমপুরর, উত্তর হাশিমপুরর বুড়ো বাপ, জোয়ান ভাই, আরো বয়োজ্যেষ্ঠ যুবক, যুবতী, আরো মা বইন অক্কল, ভাই অক্কল, তোরার লাই হনো চিন্তা নাই। আঁই মুনিবরে যেত্তে প্রশ্ন গইজ্জোস, আঁই উত্তর দিতে বাধ্য। হতা এক্কানা গরি হঅ না। আগে তো সাহিবুদ দাওয়াত আলহাজ ওহিদুর রহমান এক্কানা হই দি। হদি বেলা তো ফইল্যা হই দিয়স। ফালানুহইয়িন্নাহু হায়াতান তাইয়্যিবা। হায়াতান তাইয়্যিবা মানে ইজ্জতর মালিক। হায়াতান তাইয়্যিবা মানে শার্টিং শুটিং গরিবার মালিক। হায়াতান তাইয়্যিবা মানে ভুক লাইগতো ন, ভিক্ষা গরন ফইত্তো ন। হায়াতান তাইয়্যিবা মানে কলমা লই মরন। হায়াতান তাইয়্যিবা মানে মুনকির নকিরর উত্তর দঅন। হায়াতান তাইয়্যিবা মানে ফুলসিরাতর ফুল শাঁ গরি সেকেন্ডর ভিতরে ফার অই যঅন। হায়াতান তাইয়্যিবা মানে আমলনামা সওয়াবর গান ভারী অন। হায়াতান তাইয়্যিবা মানে মানুষ তাফর তলে আরশর ছায়া ফঅন। ও মারে, আর হদিকে হায়াতান তাইয়্যিবা মানে পিপাসার্ত ন অইবেন, আবে কাউসারর ফানি ফঅন। হায়াতান তাইয়্যিবা মানে নবীর শাফাআত ফঅন। হায়াতান তাইয়্যিবা মানে জান্নাত। মনত থাকবো না? ইবার সংবাদ আগে দি ফাইয়্যি, আঁরার সংবাদ ফরে ফাইয়্যি, দেখ না, সুবহানাল্লাহ। ও মুনিব মাওলা, আরামের বিছনা ছেড়ে, বউ বেটির মহব্বত ছেড়ে, আগামী কালকের ব্যবসা বাণিজ্য বন্ধ রেখে, আল্লাহ, তোর নবীর ঈদে মিলাদে মুস্তফা আলহাজ ওহিদুর রহমানের আঙ্গিনায় গিয়ে যখন করে ফেললো, মাওলা বললাম, আমাদেরকে তুমি কি দেবে? আমাদের পরিচয় তুমি পাইলে কিনা? আল্লাহ বলতে লাগলেন, পেয়ে যখন গেলাম, তোদের পরিচিতির কারণে আমি আল্লাহ তোদের জান, তোদের মাল, ঘন্টার পর ঘন্টা বসে রইলি, অনেক টাকা খরচ হয়ে গেল, প্যান্ডেলিং হলো, লাইটিং হলো, ঠিক না? গরু জবই অইয়ে না ন অয়? আজকে মেহমান দঅন দে না ন দে? আসান দেশে দেরিকে করে, দেরিকে করে, দেরিকে করে, টেনশন আছিল না ন আছিল? আর কানা হইলে হুজুর কানা বন্ধ গরি দঅ, লাগতো না সামনে সামনে। ঠিক না? ইয়ানো পরীক্ষা লই আর খোদা, ন লয় ফাল্লা। লই না? বন্ধুরে, এত্তিক্কে আঁর নবীর লাই যেত্তে গরি ফেলাইয়স। ও আলহাজ ওহিদুর রহমান, আঁই মুনিবে তোঁয়ার জান উদ্দো মালরে কিনি লইলাম। আল্লাহ কি দিল দেখ না, হঅ না। ওরে শুধু তোঁয়ারে ন, তোঁয়ার মা বাপ, তোঁয়ার দাদা দাদি, তোঁয়ার নানা নানি। না, না, আজিয়া ঘুম ছাড়ি, ঘর ছাড়ি, টিভির পর্দা ছাড়ি, আগামী হাইলর চিন্তা ভাবনা ছাড়ি, যেতুক্কুন চেয়ার ফুর্তি গরি বই লই, ইতারার জান মালও আঁই কিনি লই। আল্লাহ কি দি? বেআন্না, ইবা বা মোকাবেলা লাই। বেআন্না লাহুমুল জান্নাহ। আঁই খোদার জান্নাত্তান তোঁয়ারারে দি দিলাম, তোঁয়ারার জান উদ্দো মাল্লান আঁই কিনি লইলাম। এক্কানা বড় গরি সুবহানাল্লাহ। ও বা, আজকের ঈদে মিলাদে মুস্তফা, আজ আয়াতে কারিমা দিয়ে শুরু করেছিলাম, মান আমিলা সালিহান মিন যাকারিন আও উনসা ওয়া হুয়া মুমিনুন, সুবহানাল্লাহ, ফালানুহইয়িন্নাহু হায়াতান তাইয়্যিবা। একই আয়াত, তাফসীরুল কোরআন বিল কোরআন। মিলাদুন নবীর দ্বারা লাভ অইয়ে না ক্ষতি? ইতারার নাতির লাভ অইয়ে না ক্ষতি? জান বাঁচছে না ন বাঁচে? মাল বাঁচছে না ন বাঁচে? ইজ্জত বাড়িবো না কমিবো? এক্কানা বড় গরি হন না। আঁই হদ্দি না খোদায় হদ্দে। তাহলে যদি ফড়ি, মন যত দিতে হয় নবীকে দিও, হায় হায়, মন যত দিতে হয় নবীকে দিও। এক্কানা বড় গরি ফড়িবেন? মানুষ সময় তো কি? আল্লাহ হাজার হাজার ফেরেশতা মানে ফড়ার। আল্লাহ আঁর নবী হদ্দে, হাল্লাত লাকুম শাফাআতি। এতক্ষণ মজা তো ফাইয়্যুন, ইমানদারর পরিচয় দিয়্যুন, ঈদে মিলাদুন নবী গইজ্জুন, জান্নাত ফাই ফেলাইয়্যুন। সুবহানাল্লাহ। আঁর মুখে হইলে হন? এক্কানা বড় গরি হন না। এতল্লা অনরা এই কেয়ার ভাই ফুত, কেয়ার ফোয়া, কেয়ার আপনজন, ভয় রাখি। হালিয়া আবার দুম গরি ধরি ন ফারিবার লাই। সাত দোয়ানত বইয়া হয়তো গফুরর টপ মারিবেন। দেখুন নি আসান যায় মানুষ কম দেখি দেই, ওয়াজ কি গরি ফেলি? এনে মুখ বান হতা হই ফেলি। ঠিক না বেঠিক? আসান যায় মুখ বান হতা হন ন শিখে। আরো পিছে লেখা সব আছে। দুনিয়ার মুলই অল 16 বছরে মুলই অইতে master degree pass গইত্তে দে। আঁই 22 বছর ফন্না গইজ্জি। ফইলা 16 বছর লই ফার্স্ট ক্লাস লই, তারপর আর 6 বছর গোপন ফন্না গইজ্জি। তারপর মাঝে মুলই হই ন ফারি। রাতিকে হতার প্রসঙ্গে আল্লাহর নেয়ামতর শুকর আদায় গরি। আলহামদুলিল্লাহ। আচ্ছা, আলহামদুলিল্লাহ। লিল্লাহি রাব্বিল আলামিন, আলিফ, লাম, হা, মিম, দাল। আঁর বাফ আঁরে এক মাস ফরাইয়ে শুধু আলহামদুলিল্লাহি রাব্বিল আলামিন। এক মাস ফরানোর ফরে আরো তাগি। স্যার, যদি আবার আর ফাইত্তাম ন, আঁর মেমোরি ন ধরে। তো বন্ধ গইজ্জি। যিবা হেফাজতর আমিরর এক ক্লাসমেট বন্ধু। কি রে, মদন টদন বেক্কুন যাইতো, বুঝি দেবো দেখতে। কিন্তু আঁর গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি, যিবা কবরত্তুন সুন্নি বানাই দিবা আঁর বাফ। মাজারত্তে, মাজারত্তে নাকি? গাজী শেরে বাংলা রহমতুল্লাহ ডাইরেক্ট মাইত্তে দে। আব্দুল মালেক, তোর ওস্তাদ যিগুন আঁর ওস্তাদ এগুন। আঁর নবীর দুশমন ইবার লই হনো সম্পর্ক নাই। সুবহানাল্লাহ। সুবহানাল্লাহ। অবু হুজুর, আঁই কেন গইজ্জুম? হদ্দে আঁই যেল্লে গইজ্জি এল্লে গরিবি। আহলে সুন্নাতুল জামাত হক। সুতরাং এহন তওবা গর। সুবহানাল্লাহ। সুবহানাল্লাহ। শুধু এক্কান জিনিস, গাজী শেরে বাংলার দরবারর মধ্যে মুখ আতর খুলি ফেইজ্জি, ইয়া নবী সালাম আছে। মাইকর মতন ঢাস ঢাস গাজী শেরে বাংলা রওজার ভিতরত্তুন ফরদ্দে, ইবা হান ফাড়াই বেটা। ই কেন হতা বললা? আল্লাহু আকবার। এতল্লাই মন যত দিতে হয় নবীকে দিও, হায় হায়, মন যত দিতে হয় নবীকে দিও, তোমার দুঃখ যন্ত্রণা, তোমার দুঃখ যন্ত্রণা নবী সইতে পারে না। ওই নবীজির মুহাব্বতে মিলাদ পড়িও, মন যত নবীকে দিও, হায় হায়, মন যত দিতে হয় নবীকে দিও, তোমার দুঃখ যন্ত্রণা নবী সইতে পারে না, তোমার নবী সইতে পারে না। ওই নবীজির মুহাব্বতে মিলাদ পড়িও, মন যত। সারা জীবন কাঁদলেন নবী এই যে দুনিয়ায়, এখনো কাঁদেন তিনি সোনার মদিনায়। ঠিক কি না? আরো জোরে। সারা জীবন কাঁদলেন নবী এই যে দুনিয়ায়, এখনো কাঁদেন নবী সোনার মদিনায়। আরে প্রাণের চেয়েও বেশি ভালো, প্রাণের চেয়েও বেশি ভালো নবীকে বাসো, মন যত নবীকে দিও, হায় হায়, মন যত দিতে হয় নবীকে দিও। কেন? তোমার দুঃখ যন্ত্রণা নবী সইতে পারে না, তোমার নবী সইতে পারে না। ওই নবীজির মুহাব্বতে মিলাদ পড়িও, মন যত। ঠিক কিনা বন্ধুরা? আরো জোরে। আমার নবীর চাইতে বড় দরদি আর কেউ আছে? বউ দরদি মনে হয়, সন্তান দরদি মনে হয়, master degree pass, BCS cadre, lawyer, আপনজন স্বজন, কেউ আপনজন না। ঠিক কিনা? আরো জোরে। বন্ধুরা, বাবারা, ভাইরা আমার, হাশরের ময়দানে নবী কাঁদিবেন সিজদায়, আমার আশেক উম্মত যেন জান্নাত পেয়ে যায়। ঠিক কিনা? আরো জোরে। সবাই ইয়া নফসি, ইয়া নফসি করবে, আর আমার নবী হাশরের ময়দানে নবী কাঁদিবেন সিজদায়, আমার আশেক উম্মত যেন জান্নাত পেয়ে যায়। আরে নূর নবীজির দিদার পেতে, নূর নবীজির দিদার পেতে দুরূদ পড়িও, মন যত নবীকে দিও, হায় হায়, মন যত দিতে হয় নবীকে দিও। তোমার দুঃখ যন্ত্রণা নবী সইতে পারে না, তোমার নবী সইতে পারে না। ওই নবীজির মুহাব্বতে মিলাদ পড়িও, মন যত। ঠিক কিনা? নবীর দিদার একবার যদি নসিব হয়ে যায়, জাহান্নামের আগুন তাকে দেখিয়া পালায়। ঠিক কিনা? আরো জোরে। দিদার একবার যদি নসিব হয়ে যায়, জাহান্নামের আগুন তাকে দেখিয়া পালায়। নবী তোমার গোলামদের শাফাআত করিও, মন যত দিতে হয় নবীকে দিও। হায় হায়, মন যত দিতে হয় নবীকে দিও। তোমার দুঃখ যন্ত্রণা নবী সইতে পারে না, তোমার দুঃখ যন্ত্রণা নবী সইতে পারে না। ওই নবীজির মহব্বতে মিলাদ পড়িও, মন যত। ঠিক কিনা বন্ধুরা? নবীর কাছে উম্মতের খবর আছে না নাই? একটি ভালো কাজ করলে লাভ আছে না নাই? আমি বলছি না, আল্লাহর কোরআন বলতে লাগলেন, ভালো কাজ কে করতে হবে? মোমেন করতে হবে। কে করতে হবে? হিন্দুরাও ভালো কাজ করে না, বুদ্ধরা ভালো কাজ করে না, খ্রিস্টানরা ভালো কাজ করে না? বলে যে করে। না বলতে পারবেন? করে, কিন্তু ওদের করা দুনিয়াতে শেষ, ঠিক কিনা? আর আমাদের করা, যারা মোমেন হয়ে ভালো কাজ করবে, ইমানদার হয়ে ভালো কাজ করবে, নবীকে মেনে ভালো কাজ করবে। মুনিব বলতে লাগলেন, রহমানুদ দুনিয়া ওয়া রহিমুল আখিরা। সুবহানাল্লাহ। রহমান আম আর রহিম হলো খাস। যারা এই উত্তর হাসিমপুরের চন্দনাইশ থানার ভালো কাজ করবে, ইমানওয়ালা যারা, ওদের মামলায় আমার আল্লাহ বলে দিলেন, রহমানুদ দুনিয়া ওয়া রহিমুল আখিরা। রহমান আম, এটা সব হিন্দু, বুদ্ধ, মুসলমান, খ্রিস্টান, মোমেন সবার জন্য। খবরদার, মোমেন যদি ভালো কাজ করে, আমি কিন্তু কবর থেকে শুরু করব, ময়দানে মাহশরেও তাদেরকে দিয়ে দান করব। ঠিক কিনা? এখন জিজ্ঞেস করছি, কেন করি? এতক্ষণ তকরির তো গরি বউত আইস্যি, বেশি হাঁড়ি পিয়াজে মিলবে। ইন শুধু আনিবার লাই, ঘুরিবার লাই, বহুত কষ্ট করি আপনি হওয়া। হন চাই, ঈদে মিলাদুন্নবী যদি মোমেনের ঈদ হয়, ঈদে মিলাদুন্নবী সূচনা হত্তে, শেষ হত্তে? ইবা হইতে হবে। ভালো হইতে হবে। কি রে বাবা? ও মা, বুড়ো ফুয়ার হাসি দিস। আর সে কষ্ট করতে তালাচাবি মার্কেটত, গিয়াসউদ্দিন বাজার। রাইত 2টাত্তে প্রায় 20-30, মাহফিল হইতে 4টা বাজে। সুবহানাল্লাহ। সিট তো নাই হুজুর, এটা অনর ডেকোরেটর বন্ধ হয়ে গিয়ে আরো সিট পাই মরতো। এত 3-4 হাজারের ঊর্ধ্বে মানুষ তো গল্লি ওনারা দিতে লাগবে তো, এই হত্তর গল্লি। গল্লির বেয়াক্কিন দোয়ান দান, ঢেলে মেলে বেয়াক্কিন শুরু হই, ফদ্দা ফদ্দা বেয়াক্কিন তুলি দিই। লাস্ট পর্যন্ত মেম্বারে তারা সিট দিবে না, উগ্গা সিট। আমি ওই দিবে, আর কোনো কিছু হইব না, হতে না হুজুর, মোর ফটো সিট ছাড়ি দিবে, আমি ফল তিন পারি। এটা তিন কোনো জায়গা নাই। ইতারা স্ক্রিন কেন হবে, পর্দা কেন হবে? সুবহানাল্লাহ। আহা, প্রশ্ন করে দে, শুরু কখন, শেষ কখন? কে শুরু করলো, কে শেষ করবে? এগুলো তো সুন্নিদের পকেট সোজার কাজ। আজি আঁরো বাজান ইবে আলহাজ ওহিদুর রহমান আকিকা উপলক্ষ করে আঁর নবীর একটা সুন্নত খাস গরিবার লাই এত বড় ইন্তজাম, ফরজ ন, ওয়াজিব ন, ন গইল্লেও কোনো সমস্যা নাই। গইল্লে জান্নাত, সবার পছন্দ। গইল্লে কি পাওয়া যায়? জান্নাত। আঁই হইদ্দে না, খোদায় হদ্দে। উত্তর দিতে পারিবেন তো? আল্লাহ আল্লাহ কবুল করো। ইয়া প্রশ্নের উত্তর দিয়ে শেষ করে দিব। কারণ বাজি চেহারা বুঝতে, হুজুর, বেকুন দাঁড়িয়ে তো মজা আরো বেশ হয়ে যায়। ইয়া যারা উঠি এসছি, তারা কারা উৎসাহ পায়। আল্লাহ কবুল করো। আর দুই চার 10 জনেরই তো চেহারা কিনে ফুরে যেতে হবে। অন্তত চেয়ার ন পাইতে হইতো। চেয়ার একখান আপিল করি ন পাইতে। কেন নবী আপিল করিব, বন্দা, তুই বিল্ডিংর মালিক, সম্পদর মালিক, বউর মালিক, ফুয়ার মালিক। আঁই নবী তো শুধু উম্মতর মালিক অই, আজীবন হাঁইনতে হাঁইনতে চোখর পানি সাগর বানাই দি। নবুয়তর রাডার লই গিয়ে দি, আঁই উত্তর হাসিমপুরত এই চন্দনাইশ থানাত ওই আঁরো আলহাজ ওহিদুর রহমানর উড়ানত, আঁই তো তুই চেয়ার ন যাই। কি উত্তর দিবেন হন চাই? যে নবী এখনো কাঁদে, কলিজার টুকরো উম্মত তো তলোয়ার তলে টুকরো করে দিই, ইরা ন দে। তারা বাতিল ফেরকা হদ্দে রাজনীতির লাই, গদির লাই, বেয়াক্কলর দল হইতো। کلمہ توحید ہے۔ تو نہ ہوتا تو نہ رہ جاتی صداقت اے حسین۔ تیری قربانی نے زندہ کر دیا اسلام کو۔ تیری قربانی نے زندہ کر دیا اسلام کو۔ وہ رہے گا تا ابد تیری بدولت اے حسین، وہ رہے گا تا ابد تیری بدولت اے حسین۔ কেন বড় গরি সুবহানাল্লাহ। ملت اسلام کو ملتا ہے ایک درس حیات۔ আর বলুন না সুবহানাল্লাহ। ملت اسلام کو ملتا ہے ایک درس حیات۔ کیسے بھولیں ہم تیرے یوم شہادت اے حسین، کیسے بھولیں ہم تیرے یوم شہادت اے حسین۔ বন্ধুরা, মুস্তফার কলিজার টুকরা নাতি ইমামে হোসেন, যাকে জান্নাতের আহার দিয়ে লাঞ্চ করাইতেন, পেট পূর্তি করাইতেন, সেই নবী জিব্বা মোবারক দিয়ে চকলেট খাওয়াই দিতেন। জোরে বলুন সুবহানাল্লাহ। জান্নাতের আঙ্গুর দিয়ে খাবার খাওয়াইতেন, জান্নাতি পোশাক দিয়ে যাকে পোশাক পরাইতেন, ওই ইমামে হুসাইন কলিজার টুকরা নাতিকে, ও বুড়ি বউরা বলে দাও না, উম্মত চাই। আমার আল্লাহ বলে দিলেন, ও রসুল, যে কলিজার টুকরা নাতিকে দিয়ে কাসেম তৈয়ব তাহের আপন সন্তানের আন্তরিক খায়েশ মিটাইতে, ওই কলিজার টুকরা নাতিকে যদি কোরবানি দিতে পারেন, আপনার উম্মতের জিন্দেগানির গুনাহ আমি মাফ করে দেব। আমার নবী কি বলেছেন দুই ফুট করে? যে নবী বললে, "मोजज़ा मेरे नबी का कह दिया तो हो गया।" সুবহানাল্লাহ। যে নবীর নুরি জবান থেকে এলান হলো, "कह दिया तो हो गया।" आपने कतरे को दरिया कह दिया तो हो गया। যে নবী মুখ থেকে বললে মরা জিন্দেগি পেয়ে যায়, সূর্য উদয় হয়ে যায়, চাঁদ টুকরো হয়ে যায়, জাহান্নামী জান্নাত পেয়ে যায়, গরিব ধনী হয়ে যায়, ফকির বাদশা হয়ে যায়, কালা মানুষ আসলে গোরা হয়ে যায়, রুবাইয়া ইবনে কাবকে জান্নাতের শুভ সংবাদ দিয়ে দেয়। আর সে নবী এলান দিলেন, اللهم آت الحسين صبرا। সুবহানাল্লাহ। মওলা রে, আঁর কইলজার টুকরা হুসাইন রে, তুত্তে হইল্যা গইত্তো মনে হদ্দে, আঁর খোদায় হদ্দে, এন ইতিহাস বিরল ঘটনা ঘটাই দিয়ো। ও আঁর প্রিয় রসুল, ইতিপূর্বে ন ঘটে, 61 হিজরির ফরে কিয়ামত পর্যন্ত আর ঘইট্টো ন দে, এইল্যা বিরল ঘটনা আঁই খোদায় ঘটাইয়ুম দে। সুবহানাল্লাহ। আঁর নবী হদ্দে, আঁই জানি, তুই খোদা কিল্লাই ঘটাই দিলি কি? সুবহানাল্লাহ। আঁর খোদা, আঁর নবী হদ্দে, আঁই জানি। এতল্লাই নবীয়ে ন হয় দে। আর নইলে জাবেরর ফুয়ারে যিবা জেতা গরি ফেলার, জাহান্নামীরে জান্নাতি বানাই ফেলার। গরিব আই দোয়া গইল্যে ধনী বানাই দের। তো নবী বলতে কি পাই দে? আর হইতে একটু নালি দিতেন নাই। উম্মত যাবো সব। নবী দিলে ন হয়। নবী কি হয় দে? آت الحسين صبرا। মওলা রে, ফোরাত নদীর ফানি বন্ধ গরি দেওয়ার জানি। দুধর বাইচ্চা 6 মাইস্যা 9 মাইস্যা ফোয়ারে তীর দিয়েরে মারি হন্দনালি ছিঁড়ি ফেলাবি আলী আসগর, আঁই জানি। সুবহানাল্লাহ। আল্লায় হঅর, নবী হুনের, আল্লায় হঅর, নবী হুনের। হতে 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 হতে, ও আল্লাহ, আরো হবি না? হদে ইয়া রাসূলুল্লাহ, অনে মুখ ন খুলিবেন না? হদে আল্লাহ, খুইল্লুম, খুইল্লুম, খুইল্লুম। তইলে হন চাই কি হইবেন? সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, اللهم آت الحسين صبرا। মওলা রে, তলোয়ারর আঘাত, বল্লমর আঘাত, নেজার আঘাত, তীরর আঘাত, ফোরাত নদীর ফানি বনর জন্তু অলে হাইবো, বাঁদরে ইয়েল কুড়ে হাইবো, কিন্তু আঁর ফরিবারর লাই বন্ধ থাইবো। হযরতে ইব্রাহিম খলিলুল্লাহ, ইসমাইল জবিহুল্লাহর ফঅর মুরিদির বাড়ি দিয়েনে যদি আবে জমজম বাইর অয়, আঁর নবীর আওলাদে একবার যদি মুখত্তুন বার গইত্তো, ফোরাত নদী ঠেঙর তলে যাইতো না ন যাইতো? আচ্ছা বাজি, হযরতে খাজা গরিবে নওয়াজ মঈনুদ্দিন চিশতি, আনা সাগরর ফানি যদি এক লফজ হনর ফারে ফারে যদি বদনার ভিতর বেক্কিন ঢুকাই ফেলাইত ফারে, 1 কোটি আঁরা মঈনুদ্দিন, 1 কোটি গাউসুল আজম এক্কানদি গইল্লাম, ইমামে হোসেনর ঠেঙত ধুলা অইবো না? আরেক্কানা বলো, ঠেঙত ধুলা অইবো না? বাবাজি অল, এক্কানা ইবরত হাসিলর লাই। আঁর নবীয়ে এলান দিদ্দে, آت الحسين صبرا। মুনিব রে, আঁর ইমামে হোসেনর তলোয়ার, বল্লম, নেজা, তীর, দুদুর বাইচ্চা ফইয্যন্ত শেষ গরি দেওতে, আঁই নবী একবার হইতাম ন বাঁচাও। ইয়া রাসূলুল্লাহ, কিয়া? আঁই জানি দে, ও মুনিব মাওলা, আঁর মুখত্তুন বাইর অইলে তুঁই ইয়ান মানিবা, কিন্তু যদি তুঁই মানি ফেলো, আঁর উম্মত কেনে বাঁচাইয়ুম রে মাওলা? কোটি কোটি উম্মত গুনাহ গরিবো, শিরিক গুনাহ গরিবো, বেদাত গরিবো, আল্লাহ, বিভিন্ন ধরনর গুনার ভিতর মুরতেকাব অই আঁর উম্মত অক্কল বড় যন্ত্রণা ভোগ গরিবো। ওই মুহূর্তর মধ্যে খোদার কসম মাওলা, আঁই তোর দরবারত আপিল গরির, آت الحسين صبرا, আঁর ইমামে হোসেনর ধৈর্যর ফার বানাই দও। আল্লাহ, বন্ধ ন গরিস, আরো তলোয়ার, আরো বল্লম, আরো নেজা, আরো তীর। যে নবীয়ে জাহান্নামীরে জান্নাতি বানাই দিত ফারে, মরারে জিন্দেগি দিত ফারে, হালা চামড়ারে সাদা বানাইত ফারে, সূর্য ডুবে গেলে আবার তুলি দিত ফারে, দে না ন দে? এক্কানা বড় গরি হন না, ন দে ফাল্লার? আহা হা। ওই নবী একবার মুখত্তুন বাইর ন গরের দে, বরঞ্চ উল্টা, آت الحسين صبرا, আল্লাহ আরো দে, আরো দে, আঁর হোসেনর ধৈর্যর ফার বানাই দে। ও রসুল, বড় কঠিন মামলা অইবো। আঁর নবীয়ে আতিক্কা আঁসি দিয়ে দে কান্দনর ভিতর, আরো কঠিন গরবে, আর হনো মানা নাই। وأجرا, ইয়া আল্লাহ, আঁর গুনাহগার উম্মত অক্কল যদি পশ্চিম উত্তর হাসিমপুরত যাই, চন্দনাইশ থানাত রাইতর গভীরতম মুহূর্তে যদি জনাব আলহাজ ওহিদুর রহমানর ডাকত ঘুম ফেলাই, বউ ফেলাই, ফোয়া ফেলাই, আতিক্কে যদি ইয়া নবী সালামর ডাক দি ফেলায়, ইমামে হোসেনর হতা অন্তরত ঢুকি এক ফোঁটা চকুর ফানি যদি বাইর অই যায়, আল্লাহ ওয়াদা দে, আঁর উম্মত ইবারে তুই জাহান্নামত আর দি ন ফারিবি। বড় গরি হন না সুবহানাল্লাহ। বড় গরি সুবহানাল্লাহ। আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। আল্লাহ বেগ্গুনরে কবুল গরো। আমার এদ্দুর এশকর ওয়াজ না, শুধুমাত্র আজকে ওহিদুর রহমানর মনর শান্তির লাই। এক বছর আগে দিয়ে ফয়দা দেরিকে গরি ফেলে। আমার চেষ্টা গইজ্জি, কিন্তু আল্লাহ কবুল গরন ফরিবো। যারা আজকে কবুল অইতো ন চার, যেতা আইলি, ইতারা সরাই ফেলি না খোদা। আঁরা আরেক ঘন্টা আগাই দিতাম, তাই জামাত কা ফরি। আলহামদুলিল্লাহ ন কইবেন? তইলে বুঝো কিন্তু বাপরে, যারা আইস্যি, আঁরার তকদির ফলি গিয়ে। সব দলিল পেশ গরিলাম তো শুধু ঈদে মিলাদুন নবী বানানোর লাই, সুবহানাল্লাহ। সর্বশেষ দলিল পেশ গরা গেল আজিয়া আকিকা গরানির লাই, সুবহানাল্লাহ। ভালা হাজ না হারাপ হাজ? যদি ভালা হাজ গইজ্জে মুমিন অয়, আল্লাহ ইবারে জান্নাত দি, গুনাহ মাফ গরি দিবো। আল্লাহ শুধু ইবার গুনাহ ন, ইবার বিবির গুনাহ মাফ গরি দাও। আমিন ন হইবে? আল্লাহ তার নাতিরে জগৎ বাঁচা নাতি হিসাবে তুঁই কবুল গরো। আল্লাহ তার ফুতরে তুঁই কবুল গরো। আল্লাহ তার ফুতরর গুনাহ মাফ গরি দাও। আল্লাহ তার ফুতরর বিবির গুনাহ মাফ গরি দাও। আল্লাহ তার ঘরর মধ্যে আল্লাহ খেতে ফুতে জহুরা গরি দাও। মাওলা, তার ডাকর মধ্যে আঁরা যারা আইস্যি বসি, আঁরার তকদির তুঁই পরিবর্তন গরি দাও। আঁরার অভাবরে তুঁই মোচন গরি দাও। মুশকিলাতরে আসান গরি দাও। আল্লাহ রে, যারার মা বাপ নাই, আল্লাহ মাত্তুন বড় দয়াবান আল্লাহ এবং আল্লাহর রসুল পরে। বাবত্তুন বড় প্রীতি ভালোবাসার আর কেউ নাই। ও মাওলা, এইল্লা মা বাপ বউত কেত্তুন হারাই গিয়ে দে, হন্ডে শুরু অইয়ে হই ন ফারি। আল্লাহ মা ডাকের দে, বাপ ডাকের দে, আঁরাত্তুন অন্তরত ব্যথা লাগে। যে মার কদমর তলে আঁর নবীয়ে হয় দে, هما نارك وجنتك, সুবহানাল্লাহ। এইল্লা মা বাবর কদমত্তুন আঁরা যারা জান্নাত লই ন ফারি, আল্লাহ কবরত যাবার পরে আঁরার মা বাবর জান্নাত আঁরারে তুঁই দান গর। আল্লাহ অন্তত পক্ষে দুনিয়াত গরি ন ফারিলেও আল্লাহ অন্তত তুই শিখাই দিস দে, وقل رب ارحمهما كما ربياني. المصلين। যে বুড়িফুত্তে মাও নাই, যে বুড়িফুত্তে বাফও নাই। لم يلد ولم يولد ولم يكن له كفوا أحد। বুড়ি ইবে শিখাই দে, আঁই খোদা শিখাই দি, তোরার মা বাফর লাই তোরা এইভাবে দোয়া গর। আল্লাহ, এইভাবে দোয়া গরি, মাওলা, আঁরার মা বাফর জিন্দেগি পুরা মাফ গরি দঅ। আল্লাহ, তারারে তুই বেহেশতর আলা মকাম নসিব গর। মাওলায়ে করিম, আজকের মাহফিলে যারা আইস্যি বসি, মাওলা, আঁরাত্তু কিছু গরিবার নাই। মা বাফ ডাকিরে যদি অন্তত নিয়ান অইলে খুশি অইতে, নিয়ান তো গরিবার নাই মাওলা। তোর নবীর দোহাই দিয়েরে হইদ্দে মাওলা, আঁরার জিন্দেগির গুনাহ তুই মাফ গরি দে। আঁরার বিবির গুনাহ মাফ গরি দে। আঁরার সন্তানর গুনাহ মাফ গরি দে। সুন্নিয়তের প্রচারের স্বার্থে ভিডিওটি লাইক, কমেন্ট ও বেশি বেশি শেয়ার করুন। বাংলা সুন্নি মিডিয়ার সাথেই থাকুন। ধন্যবাদ।